আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়া শুরু করিয়ার বাংলা ভিউ সিলেটি ভাষার খবর। লগে আছি আমি আন্নামা চৌধুরী। পয়লাউ হুনিলউক্কা শিরোনাম। সিলেট বিভাগো হিরবার করোনা বেমারর মানুষ মরা বাড়ি যাওয়ায় চিন্তাত পড়ি গেছইন ডাক্তর অকল। অখন রুজ বেমারিও মিলে 100র উপরে। করোনায় মারা যাওয়া সাতজনর লাশ দাফন করছে ফরহাদ চৌধুরী শামীম মানবিক টিমে। দেশো গেছে একদিনে পাওয়া গেছে আরো 2766 জন করোনা বেমারি, আর মারা গেছইন 34 জন। বঙ্গবন্ধু শেখ মুজিবুর রহমানর শাহাদাত বার্ষিকী উপলক্ষে সিলেটর আগর মেয়র মরহুম কামরানর পরিবারর পক্ষ থাকি মাদ্রাসা আর এতিমখানাত দেওয়া অইছে খানি। পরিবেশ মন্ত্রী শাহাবুদ্দিন এমপির বেমার ভালা অইবার লাগি দোয়া মাহফিল করছইন জুড়ী প্রেস ক্লাবে। গোলাপগঞ্জো করোনা ভাইরাসর কারণে বিপদো পড়া মানষরে খানি জিনিস বাটিয়া দিছে প্রবাস বাংলা সংগঠন। অতবিল হুনছিলা শিরোনাম, অখন হুনউক্কা পুরা খবর। সিলেট বিভাগো একলগে 3 দিনে চাইরজন করি মানুষ করোনা বেমারে মারা গেছইন। গেছে ই 3 দিনর আগর 2 দিনও করোনা বেমারে কেউ মারা গেছলা না। অখন ই বেমারে রুজু চাইরজন করি মানুষ মরায় চিন্তায় পড়ি গেছইন ডাক্তার অকল। ইবায়দি রুজ 100র উপরে বেমারিও মিলের। গেছে 24 ঘন্টায় একদিনে সিলেট বিভাগো নয়া বেমারি মিলছে 125 জন। আর বেমার থাকি ভালা অইয়া বাড়িত গেছইন আরো 36 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, শুক্রবার বিয়ান 8টা পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অওয়া মানুষ আছলা 9175 জন। আর এর মাঝে সিলেট জেলাত আছলা 4890 জন, সুনামগঞ্জর 1721 জন, হবিগঞ্জর 1350 আর মৌলভীবাজারর 1214 জন। গেছে 24 ঘন্টায় হাসপাতাল আর বাড়িত ডাক্তরি করাইয়া করোনা বেমার থাকি ভালা অইগেছইন 36 জন। এখন পর্যন্ত সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 4575 জন। সিলেট বিভাগো 24 ঘন্টায় করোনায় জান নিছে আরো চাইরজনর। নয়া ই চাইরজনরে লইয়া বিভাগো হকলতায় মারা গেছইন 165 জন। মারা যাওয়া মোট ই মানুষর মাঝে আছইন সিলেট জেলার 119 জন, সুনামগঞ্জর 18 জন, মৌলভীবাজারর 17 জন ও হবিগঞ্জর 11 জন। করোনা বেমারে মারা গেছলা সিলেট শহরর 6 নম্বর ওয়ার্ডর সৈয়দ বাড়ির মানুষ সৈয়দ মকসুদ হুসেন। তান লাশ দাফন করার লাগি পরিবারর পক্ষ থাকি সাহায্য চাওয়া অইছিল কাউন্সিলর ফরহাদ চৌধুরী শামীম আর তান টিমর কাছে। বাদে ইসলামী নিয়ম কানুন মতেউ সৈয়দ মকসুদর লাশ মাটি দেওয়া অইছে। ই পর্যন্ত করোনায় মারা যাওয়া বাক্কা কয়জনর লাশ দাফন করছইন তারা। ই বেমারে আর কেউ মারা গেলে তারার লাশ দাফনর সাহায্য চালাইয়া যাইবা করি কইছইন তারা। বৃহস্পতিবার করোনা বেমারে মারা গেছলা সৈয়দ মকসুদ হুসেন। ই ব্যাপারে কাউন্সিলর ফরহাদ চৌধুরী শামীমে কইছইন, লাশ দাফন করার লাগি মরহুমর পরিবারর পক্ষ থাকি ফরহাদ চৌধুরী শামীম মানবিক টিমর সাহায্য চাওয়া অইছে। বাদে তারা ইসলামী আর স্বাস্থ্য নিয়ম কানুন মানিয়া লাশ দাফন করা অইছে। এর আগে 6 নম্বর ওয়ার্ডো করোনায় মারা যাওয়া ছয় সাতজনর লাশ মাটি দিছইন কাউন্সিলর ফরহাদ চৌধুরী শামীম আর তান টিমে। দেশো গেছে 24 ঘন্টা বেমারি পাওয়া গেছে 2766 জন। পয়লা বেমারি পাওয়ার বাদ থাকি এখন পর্যন্ত ই বেমার পড়ছইন 2,71,821 জন মানুষ। গেছে 24 ঘন্টায় করোনা বেমারে মারা গেছইন 34 জন, আর এখন পর্যন্ত দেশো ই বেমারে মারা গেলা মোট 3591 জন মানুষ। শুক্রবার মাদানে স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল এক বিজ্ঞপ্তিত করোনার ই আপডেট খবর জানানি অইছে। ই বিজ্ঞপ্তি থাকি জানা গেছে, করোনা ভাইরাস আছে কিনা জানার লাগি গেছে 24 ঘন্টায় 12,856 জনর শরীলো স্যাম্পল পরীক্ষা করা অইছে। স্যাম্পল ইগুন পরীক্ষা করিয়া 2766 জনর শরীলো মিলছে করোনা ভাইরাস। আমরার দেশো হকলতায় ই বেমারে পড়ছইন 2,71,881 জন মানুষ। আর জানা গেছে, গেছে একদিনে বেমারি পড়া আরো 34 জন মারা গেছইন। এর মাঝে 28 জন বেটা আর ছয় জন বেটি। হকলতায় ই বেমারো দেশো মানুষ মরছইন 3591 জন। গেছে 24 ঘন্টায় নয়া করি আরো 1752 জন করোনা বেমার থাকি ভালা অইছইন। নয়া এনতানরে লইয়া হকলতায় এখন পর্যন্ত বেমার থাকি আমরার দেশো 1,56,623 জন ভালা অইছইন। জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমানর শাহাদত বার্ষিকী উপলক্ষে সিলেটর আগর মেয়র মরহুম বদরুদ্দিন আহমদ কামরানর পরিবারর পক্ষ থাকি মাদ্রাসাত খানি বাটা অইছে। শুক্রবার বিয়ানে মরহুম বদরুদ্দিন আহমদ কামরানর বড় ফুয়া আওয়ামী লীগ নেতা ডাক্তার আরমান আহমদ শিপলু আর দলর নেতা কর্মী অকলে চোরারপাড়র ইমদাদুল উলুম মাদ্রাসাত খানির জিনিস দিছইন। বাদে সিলেট শহরর কাজির বাজার মাদ্রাসা সহকারে আরো কয়েকটা মাদ্রাসার এতিমখানাত খানির জিনিস বাটা অইছে। পরিবেশ, বন আর জলবায়ু পরিবর্তন মন্ত্রী মোহাম্মদ শাহাবুদ্দিন এমপির বেমার ভালা অইবার লাগি দোয়া মাহফিল করা অইছে। বৃহস্পতিবার হাইঞ্জাবেলা জুড়ী প্রেস ক্লাবো ই দোয়া মাহফিলর আয়োজন করছইন। দৈনিক মানবকণ্ঠ জুড়ি উপজেলা প্রতিনিধি ইমরানুল ইসলামর পরিচালনায় দোয়া পড়াইছইন doctor M H কবির ভুইয়ায়। দোয়া মাহফিলো উপস্থিত আছলা জায়ফরনগর ইউনিয়নর আওয়ামী লীগ সেক্রেটারি আব্দুল কাদির দারা, আওয়ামী লীগ নেতা মাসুক আহমদ, দৈনিক মানব জমিনর প্রতিনিধি তানজির আহমদ রাসেল সহ প্রেস ক্লাবর সব মেম্বার। পরিবেশ মন্ত্রী মোহাম্মদ শাহাবুদ্দিন এমপি গেছে 12 তারিখ থাকি করোনা বেমারো পড়িয়া ঢাকার সিএমএইচ হাসপাতালো ভর্তি আছইন। করোনা ভাইরাসর কারণে বিপদো পড়া মানষরে খানির জিনিস বাটিয়া দিছইন প্রবাস বাংলা সংগঠনে। সিলেটর গোলাপগঞ্জর 100টা পরিবাররে খানির জিনিস দিছইন তারা। বুধবার বিয়ানে গোলাপগঞ্জর সদর ইউনিয়নর 90টা আর ইউনিয়নর বারর আরো 10টা অসহায় পরিবাররে ই খানির জিনিস বাটিয়া দেওয়া অইছে। খানির জিনিস বাটাত আছলা প্রবাস বাংলা সংগঠনর সিনিয়র সভাপতি পারভেজ আহমদ, সংগঠনর সদস্য গুলাম মোস্তফা পলাশ, সুহেল আহমদ, হাসান আহমদ, শাওন আহমদ, সায়েফ আহমদ, জাফর আহমদ, জাহিদ আহমদ, সুলতান আহমদ, মাসেদ আহমদ, জাবেদ আহমদ, শিপু আহমদ, রাসেল আহমদ, শিপু আহমদ, রুবেল আহমদ, আয়মান আহমদ, সাদিক আহমদ, আকরাম আহমদ। অতবিল হুনছইন বাংলা ভিউর সিলেটি ভাষার খবর। লগে থাকার লাগি ধন্যবাদ।